পানিয়ে দেশ বাওয়াইয়া নেরগি, ঘরে দুয়ারে পানি উঠিয়া হারছে। মানষে খাইতো পার না, নিজেও খাইয়ার না। টিউবওয়েলর ফারুর মুড়ো নিছে গিয়া। কিতা খাইতাম কও? খাইবার উপায় নাই, কেউ তো খবরও করে না আইয়া। আমরা উঠে আসছি ওই সমস্যা। চলাফিরা করতাম পারি না, বাড়ি ঘর মুড়ো, আমি অসহায় পড়ি গেছি। দেখো চাইন, রুজি রোজগার নাই, কুনু কাজ কর্ম নাই, আমরা কিভাবে চলি? আমরা পানিয়ে ডুবাই দিছে, উঠান উঠান মুড়ো, গরু আসলে যাইবার জাগা নাই, খুব বেশকর মাঝে আছি। উঠান উঠান মুড়ো, আমরা রইতাম পারি না, সারুর ভাঙ্গিয়া থেকেও টিকতাম পারি না বা। বাড়ি ঘর ইতা সারা মুড়ো নেরগি। চুলাত রান্দা উন্দাম পারিয়ার না, কেউ আমরারে খিয়ালও করে না। অয়, আমি একজন মহিলা কইয়ার, আমার স্বামী অইলা প্রতিবন্ধী, আর কিতা কইতাম, মনে কইলে আমরারে খিয়াল উয়াল করি। পানিত বাড়িত রওয়া যার না, কিতা করতাম, কাম কাজও নাই, বড় কষ্ট দিন যায়। আটু পানি ঘরর ভিতরে। আর চলতি ত্রাণ দিয়া, ইটা রান্দা যার না, ইটা ইট ভরা দিয়া রান্দাও। বুঝছো না? ঘরো পানি উঠিয়া আছে। তালাই